생각 너무 많죠. 근데 그냥 하세요. 확신 없어도 그냥 하면 돼요. 우린 자꾸 완벽하게 시작하려고 하잖아요. 계획도 세우고 타이밍도 보고 마음 잡고. 근데 그렇게 하다 보면 아예 시작 자체를 못해요. 그러니까 잘하려고 하지 말고 확신도 찾으려 하지 말고 일단 그냥 하는 거예요. 하기 싫어도 그냥 하다 보면 조금씩 풀린다는 거죠. 어때도 돼요. 중요한 건 하는 사람과 안 하는 사람의 차이라는 거죠. 열심히 하냐 마냐보다 일단은 하냐 안 하냐에서 갈리는 거죠. 그 세상 사람 10명 중 9은 열심히보다는 망설임에 멈추는 거죠. 진짜 원하면 그냥 하는 거예요. 안 변했다면 그냥 안 한 거예요. 세상은 결국 내 한 사람이 내 세상을 바꾸는 거잖아요.